BMW R1200 GS 어드벤처 2008년식 뒷바퀴 뒷브레이크 패드가 다 돼서 교체를 오늘 하려고 합니다. 교체 작업은 어렵지는 않고요, 집에서 무난하게 작업이 가능한 수준이기 때문에 오늘 이 작업을 촬영해 보겠습니다. 뒤에 흙바지만 띄어내면 됩니다. 흙바지를 띄지 않고 바퀴는 안 띄워도 돼요. 바퀴는 제거하지 않아도 패드만 교환하기 시에는 무난하게 작업이 가능합니다. 그러니까 이 영상이 집에서 교체하실 수 있을 때 있도록 참고 영상이 되길 바라겠습니다. 별렌치 정도만 있으면 교체는 어렵지 않을 것으로 생각이 됩니다. 대충 이렇고요. 사용이 다 된 새 패드를 집어넣고요. 됐네요. 이렇게 하면 벌써 작업은 반 이상 끝난 겁니다. 그리고 지금 프렌다에 가이드를 장착하는 요령이 좀 필요한데요. 이게 장착을 하려면요, 먼저 처음에 나왔던 볼트 이 긴 거를 미리 꽂아 놓고 작업하는 게 한 가지 팁입니다. 왜냐하면 여기를 잠그고 저기를 잠글 때 이곳이 맞지 않는 경우가 생겨요. 그렇기 때문에 살짝 조여주고 나서 작업을 하는 것이 바람직합니다. 싸구려라도 토크렌치가 하나 필요하고요. 기본적으로 토크렌치를 써야 되는 이유가 이 제품은 전부 다 알루미늄이에요. 그렇기 때문에
적당한 힘을 줘서 작업을 안 하게 되면 다 나사선이 뭉그러지게 돼 있어요. 그렇기 때문에 싸구려 라도 꼭 구매를 해서 작업을 하시는 걸 추천을 드리겠습니다. 지금 토크가 좀 안 맞아. 그래야지 나사선이 망가지지가 않습니다. 왜냐면 BMW 바이크들이 좀 예민하거든요. 그렇기 때문에 꼭 토크 레이스를 쓰셔서 작업하길 권유를 해드릴게요. 벌써 작업이 됐습니다. 잘 구르죠? 아주 스무스해요. 이건 뭐 작업이 끝난 겁니다. 굉장히 간단해요. 그리고 나머지를 나머지 볼트를 조립해 주시면 되겠습니다. 이렇게요. 볼트류들은 가급적이면 망가졌을 땐 정품을 대리점에서 구매하셔서 교체를 하시길 바라겠습니다. 이게 규격에 안 맞는 볼트를 쓰시면요, 결국엔 이게 다 알루미늄이라서 나사선이 망가져요. 그러면 재생이 힘듭니다. 이 샤프트 자체를 혹시 심한 경우에는 교체를 하셔야 될지도 몰라요. 뭐 작업상 매뉴얼은 전부 인터넷에 나와 있거든요. 그걸 꼭 참조를 하셔서 작업을 하시는 게 옳다고 봅니다. 딸깍 딸깍. 딸깍. 다시 한번 딸깍 딸깍 딸깍. 이렇게 작업을 마치겠습니다. 이것으로 작업은 끝난 겁니다. 브레이크 패드가 새 것으로 교체가 된 거죠. 뭐 이렇게 번거롭지 않고 안에 뭐 구리스 같은 거 묻히거나 그럴 경우에는 오히려 작업이 더 지저분하게 될 수가 있어요. 그렇기 때문에 뭐 참조하시길 바라겠습니다. 오늘 시범 영상으로 찍었는데 오늘은 여기까지 하겠습니다. 오늘은 BMW R1200 GS 어드벤처 뒷바퀴 브레이크 패드를 교환해 봤습니다. 감사합니다.